지금도 옛날 방식 그대로 가마솥 손두부를 만드는 성명림씨. 무쇠 가마솥의 매력에 푹 빠져 있습니다. 가마솥 2개에 불을 붙이고 한 솥엔 물을 데워 두부 만들 준비를 합니다. 그리고 이미 데워진 다른 솥엔 콩물을 끓여 두부를 만듭니다. 두부의 맛은 콩에서 시작됩니다. 삶은 거예요? 아니요, 냉콩. 한 12시간 전에 콩을 담그고 콩을 담가요. 마른 콩을 갖다가. 명림씨는 손수 농사지은 콩만 사용합니다. 하나 달라진 게 있다면 이젠 콩을 갈 때 맷돌이 아니라 믹서기를 사용한다는 점입니다. 이게 타고 나는 거 불 때는 게 재밌어요. 불러놓고 바라보면 이게 타는 게 엄청 재밌어요. 없는 살림에 고생이 많았던 명림씨. 아궁이에 불을 뗄 때만큼은 잠시 시름을 내려놓을 수 있었습니다. 두부를 만들어 볼까요? 끓는 물에다 부어서 끓였나 부어서 끓여요. 매매 끓여요. 요새는 기계를 다 하는 게 자동으로 하지 이렇게 손으로 하는 거 누가 해야 힘들어서. 믹서기로 간 콩을 끓는 물 가마솥에 붓고 나무 주걱으로 서서히 저어줍니다. 겉보기엔 단순한 일 같지만 가마솥 안에 콩물이 타거나 물지 않도록 해야 하기 때문에 한순간도 방심할 수 없습니다. 가마솥 콩물이 거칠게 끓어오르면 찬물을 끼얹어 거품을 가라앉힙니다. 콩물이 넘치는 것을 막고 온도를 낮춰 고소하고 부드러운 두부를 만들기 위해서죠. 끓여요. 매매 끓여요. 매매 끓여서 매매 끓이면 이제 거품을 다 삭는다고 그래요. 콩을 갈고 끓이고 틀에 넣어 모양을 만들기까지 두부 한 모가 완성되는 데 걸리는 시간은 약 3시간. 지난 장날에 내다팔 두부 20모씩 2번 작업을 하려면 약 6시간 정도의 시간이 걸립니다. 옛날 전통 방식으로 어차피 하는 거니까 가마솥에 하면 매매 오래오래 끓일 수가 있어요. 가마솥이 좋은 거예요. 오래 끓일 수 있으니까 두부가 맛난 게. 야간솥에다 끓이면은 불을 때면 짠내 나고 그러니까 오래 못 끓이면 맛이 없어요. 두부도 오래 끓여야 쫀득쫀득하니 맛있어요. 새벽 3시 가마솥에 불을 지피는 것으로 시작해 오전 10시가 되서야 일이 마무리됩니다. 말 그대로 날을 꼬박 세워야만 가능한 일입니다. 이웃들과 함께 해온 세월의 깊이만큼 명림씨의 손길도 능숙하고 여유롭습니다. 마침내 콩이 두부가 될 준비를 마쳤습니다. 언제나 그림자처럼 명림씨를 묵묵히 지켜주는 남편. 마침내 두부가 될 콩물이 쏟아집니다. 불의 세기, 콩물의 농도, 가마솥의 온도까지. 그건 오직 가마솥 손두부 명인만이 알 수 있는 손맛의 영역입니다.
고운 물에다가 간수를 질른다고 그래요, 어른들은. 간수물이라는 건 어떤 거죠? 소금을 받치면 이렇게 짠물이 나와요. 그게 간수예요. 간수라는 걸 질르면은, 짠기를 질르면은 여기다 타면은 이렇게 숭글숭글하게 두부가 돼요. 간수물을 퍼내 농도를 맞춥니다. 이제 콩물은 두부 모양을 만들기 위해서 틀에 옮겨집니다. 두부를 만드는 틀도 전통 방식 그대로 나무 틀에 3배 거름망을 사용합니다. 덮어놓고 몇 시간 후에 한 30분? Look at me sometimes like all you want to do is run. Hear me out, hear me out. 뭐가 나 있습니다. 장인의 손끝에서 마침내 두부 한모가 완성됐습니다. 그 안엔 장인의 삶과 정성이 고스란히 녹아 있습니다. 엄청 힘들죠. 힘든 걸 생각 못하고 드시는 분들이 맛있다고 하시면 또 힘이 나서 또 하고. 손님들 칭찬에 몸이 부서지는 줄도 모르고 달려온 세월. 이제 지칠만도 한데 꼭 그렇지만은 아닌 것 같네요. 손끝에서 손맛으로 전해 내려온 무쇠 가마솥 손두부. 이제는 우리가 관심을 가지고 지켜야 할 소중한 유산이 아닐까요?